ఈరోజు రాష్ట్రంలో ఒక భయానక వాతావరణాన్ని సృష్టించి వైఎస్ఆర్ కాంగ్రెస్ పార్టీ శ్రేణులను భయభ్రాంతులను చేయాలి, వారి ప్రశ్నించే హక్కును కాలరాయాలి అన్న భావనతోనే రాష్ట్రంలో ఈ కేసులను రిజిస్టర్ చేస్తున్నారు. కేసులను రిజిస్టర్ చేసి వైఎస్ఆర్ కాంగ్రెస్ పార్టీని బలహీనపరచాలి, వారి నాయకత్వాన్ని కూడా ఇబ్బందులకు గురి చేయాలి, తద్వారా ఈ ప్రభుత్వం లాభపడాలి అన్న ఉద్దేశంతో ఇలాంటి కేసులను రిజిస్టర్ చేయించి ఒక భయానకమైన వాతావరణాన్ని సృష్టిస్తుంది. దీనికి వైఎస్ఆర్ కాంగ్రెస్ పార్టీ లీడర్లు కానీ, కార్యకర్తలు కానీ, మా అధినాయకుడు కానీ ఎవరు దీనికి బెదిరేది లేదు, అదిరేది లేదని ఈ సందర్భంగా తెలియజేస్తుంది.